제 육막입니다. 그냥 때려잡으려다 마크로스7님 영상 썸네일에 꼼수가 있다길래 뭔가 하고 봤더니 다른 방식으론 클리어하기 귀찮아졌습니다. 그래도 에다 없는 분들을 위해 이거 만들고 다시 플레이해볼 예정입니다. 요는 에다로 상자 깔고 상자를 넉백으로 물로 떨군 뒤 나비로 보스와 위치를 바꿔서 화약통으로 상자를 부시는 것입니다. 영상과 같은 캐릭으로 할 거면 나비에게 오기 수첩 필수. 에다와 나비타로는 3개의 지향을 추천하고 아이샤는 약한 장비 착용하고 데미지 관련 버프 넣으면 상자가 부셔져서 저처럼 회상하는 경우가 생기니 유의하세요. 아이샤는 혹시 모르니 나비에 가워주고 스타니 뒤에 대기. 알겠습니다. 코코아는 위로 올라가서 본인에게 연꽃 주는데 코코아 없으면 안 해봤지만 서플에서 이난나 타알이 어떨까 생각 드네요. 나비는 스타니 앞에서 응원의 춤. 고마워요. 동료 위치가 저와 다르거나 조금 더 오른쪽으로 갈 경우 루바타 필살기에 화염이 끼니 조심하세요. 스타니 이동 봄차 대기. 에다는 상자 깔고 버프 날리는데 이 버프가 데미지 증가가 있어 운 나쁘면 상자 부셔집니다. 자기 자신을 지켜요. 신세를 졌네. 아이샤로 상자 떨구는데 실피 남아서 다행이네요. 코코아는 전골 요리 나눠주고 나비는 스타니에게 꼭 오기 수첩 줘야 합니다. 나비 다음 턴이 루바타가 아닌 우리 편이어야 하기 때문입니다. 연장 챙겨. 스타니는 아이샤가 맞겠지만 회상하기 귀찮으니 루바타 쪽에 화약통 깔고 가루 던져서 화약통 털을입니다. 보십냐? 아직 부족해. 다음. 에다 화염 밖에서 대기. 괜찮아요. 문제 없어요. 스타니 화염 박대기. 내 주먹 맛 좀 볼래? 알겠어. 제가 있잖아요. 아이샤는 달의 그림자를 에다에 사용하고 대기합니다. 당황하지 마세요. 고마워요. 알겠습니다. 감정만대로 할게. 코코아는 에다 붕대 주고 아이샤는 닿지 않도록 전골 요리. 고마워요. 신세를 졌네. 나비는 스타니 옆으로 이동 대기하는데 베이라 팡팡팡에 죽으면 위치를 좀 바꿔주세요. 랜덤이라. 알았어. 에다는 그냥 대기. 알겠어요. 아이샤 대기. 걱정 말고 맡겨주세요. 알겠습니다. 감정만대로 할게. 코코아는 딱히 할 게 없으니 스타니 HP 채워주고 신세를 졌네. 신세를 졌네. 나비는 뒤로 2칸 이동 응원의 춤. 연장 챙겨. 스타니 다 쓸어버리자. 코코아 뒤로 이동 대기. 너희들은 끝났어. 일단은 여기까지. 에다는 상자 깔고 이동 대기. 버프 넣으면 회상할지도. 아이샤 문제 상자 없어요. 발차기. 걱정 말고 맡겨주세요. 나비는 위치 바꾸고 스타니는 화약통 깔고 마무리합니다. 오늘도 시청해주셔서 감사합니다. 내 주먹 맛 좀 볼래? 보십냐? 아직 부족해. 다음.